자, 마이크 테스트. 하나, 둘, 셋, 넷. 아, 에, 이, 오, 우. 예, 시청자 여러분 안녕하십니까? 토크작도 작은 박사입니다. 제 목소리는 잘 들리시는지요? 예, 오늘 12월 28일 화요일 오전 5시 13분에 방송과 녹화를 시작하겠습니다. 그 전에 그 유튜브에 구독과 좋아요를 눌러주시면 감사하겠습니다. 네, 자, 이렇게 방송을 통해 오랜만에 뵙게 됐네요. 제가 여러모로 많은 고심했습니다. 뭐냐면 그, 그 유튜브만 단독 송출하니까 모자란 감이 없지 않나 싶습니다. 그래서 고심한 끝에 아프리카 TV와 같이 동시 송출을 하게 됐습니다. 먼저 그 화면을 보여드리도록 하죠. 자, 지금 화면 보이시죠? 원래 그 유튜브만 그 송출했는데요. 이번에는 유튜브뿐만이 아닌 아프리카 TV까지 동시 송출을 하게 됐습니다. 제가 우려가 되는 건 여기서 뭐 베스트 BJ 다음에 파트너 BJ까지 넘어가게 된다면 동시 송출은 하지 말라고 되어 있습니다. 즉, 오로지 파트너 BJ를 이제 계약 성립할 경우 이제 오로지 아프리카 TV만 가지고 송출해야 한다는 얘기죠. 다른 건 송출하면 안 된다는 그런 규정이 있습니다. 그것도 저 여러모로 많은 생각한 끝에 결정을 내리게 됐습니다. 뭐 당분간 아프리카 TV 파트너 BJ라는 칭호를 획득하기 전까지는 동시 송출은 가능합니다. 그러나 만일에 베스트 BJ뿐만이 아닌 파트너 BJ까지 칭호를 받는다면 계약상의 조건으로 오로지 아프리카 TV만 가지고 단독 송출해야 한다는 점입니다. 화면 다시 보여드릴까요? 자, 보이시죠? 제가 지금 그 유튜브뿐만이 아닌 아프리카 TV까지 이렇게 송출하고 있습니다. 오늘 녹화한 지 한 3분 47초가 지나가고 있네요. 앞으로 뭘 어떻게 해야 할지 많은 고민을 해서 이렇게 동시 송출하게 됐습니다. 자, 그러면 일단 화면을 한번 간단하게 이렇게 한번 보도록 하죠. 뭐 별거 없습니다. 현재 요거 공지사항 휴방 포함이라고 나와 있죠. 뭐 그냥 별건 없습니다. 근데 이 게시판 기능이 좋은 게 시청자분들에게 알아서 오늘 왜 방송 하나 안 하나 여기서 보시면 되겠고요. 유튜브는 아직까지 구독자 1000명이 달성되지 않았기 때문에 커뮤니티 게시판이라는 기능이 비활성된 상태입니다. 구독자 1000명 이상 넘어야만 이와 같은 커뮤니티 게시판이 존재한다는 것이죠. 제가 보여드린다면요. 자, 보이시죠?
여기 홈, 동영상 재생 목록, 채널 정보, 돋보기라는 이런 그 기능 목록 중에 커뮤니티라는 게 있습니다. 지금 아직까지는 그 구독자 1000명이 달성되지 않았기 때문에 이게 아직 활성이 안 된 상태입니다. 유튜브도 한번 간단히 볼까요? 유튜브 같은 경우는 그냥 실시간은 그냥 말 그대로 그 지금 예, 라이브라고 표시된 게 그 생방송이죠. 제가 엑스스플릿 프로그램을 통해 그 생방송을 진행하지 않은 이상 이런 기능이 그 비활성되거나 활성화되거든요. 그냥 실제로 방송하는 것보다 그렇게 생각하시면 되겠습니다. 그 다음 걸 보여드리자면 자, 여기 보이시나요? 우측 상단에 보시면 토크작도 유튜브, 국어 서적, 국어 대내대전 사전이라고 이렇게 나와 있는데요. 이것들 클릭해보면 이렇게 나옵니다. 자, 이렇게 순서대로 나열했는데요. 자, 먼저 토크작도 유튜브 나오죠. 그 다음에 국어 서적 누르면 이런 화면이 나옵니다. 됐고, 다음에 국어 대내대전 사전이라 나와 있죠. 누르면 이렇게 뜹니다. 앞에 제가 보여드렸던 게 이거 토크작도 유튜브는요. 이제 제가 방송이 이제 끝나고 나서 녹화를 다 끝냈겠죠. 방송과 녹화를 동시에 진행한다 제가 누누이 이렇게 처음부터 언급하고 있습니다. 녹화 끝나면 편집하든가 그럴 건데요. 당분간은 그냥 무편집으로 바로 올릴 계획입니다. 녹화는 할 부분을 뭐 켜고 끄고 이런 방식으로 진행할 듯 싶습니다. 자, 여기서 궁금한 게 동시 유튜브하고 아프리카 TV 송출한 다음에 녹화까지 하게 되면 시스템의 리소스를 얼마나 잡아먹는지 궁금하겠죠? 제가 보여드리자면 자, 보이시죠? 지금 보시면 제가 지금 화면 때문에 잘 안 보이거든요. 잠시 카메라 화면 가리면요. 자, 이렇게 나오거든요. CPU, 메모리, 뭐 디스크 0, 디스크 1, 이더넷, GPU 0, GPU 1이라고 이렇게 나와 있죠. 자, 지금 여기서 리소스를 많이 잡아먹는 게 뭘까요? 바로 GPU 0의 인텔 UHD 그래픽스 630이죠. 지금 보시면요. 또 화면 제가 이 카메라 화면 계속 가리고 있네요. 이건 그냥 가리도록 하고요. 예. 지금 사용률이 한 47, 49, 44 이렇게 왔다 갔다 하고 있네요. 제가 봤을 땐 평균적으로 45% 이상 차지한다고 보거든요. 그 유튜브 스트리밍 하나만 가지고 했을 때는 여기서 제가 그 유튜브 스트리밍 하나만 가지고 송출했을 때는
지금 화면 보시다시피 지금 잘 안 보이겠지만 밑에 지표 0이라 보이겠죠. 그걸 보시면 되겠습니다. 사용률이 20%에서 26%까지 왔다 갔다 한 걸로 그렇게 기억하고 있습니다. 근데 이번에 아프리카 TV까지 포함해서 송출하게 된다면 어떻게 되는지 궁금하시겠죠. 지금 보시면 뭐 46, 49, 47, 46, 48 계속 사용률이 이랬다 저랬다 왔다 갔다 하는 중이죠. 최고 찍은 게 지금 한 51%였나 싶습니다. 다시 동영상을 봐야겠지만 말이죠. 아직까지 제가 뭐 동영상의 그 화면하고 소리의 밀림이나 그 싱크가 안 맞는 경우가 있죠. 아직 그거는 발견 못하거나 찾지를 못했습니다. 이제 시청자분들이 알아서 이렇게 채팅창을 통해서 알려주시겠죠. 뭐 화면하고 소리가 밀린다, 혹은 화면하고 소리가 이게 뭐 어긋난다, 안 나온다는 게 분명히 나올 거라고 저 그렇게 예상해 봅니다. 그럼 다음 거 한번 보도록 하죠. 자, 지금 이와 비슷하고 대등하게 찍고 있는 게 있죠. GPU 1. 자, 요 그래픽 카드죠. 예. 지금 보시면 사용률이 나오죠. 뭐 33%, 46%. 이건 뭐냐면 엑스플릿 그 상단 목록에 파일 방송 다음에 녹화라는 부분이 있습니다. 녹화를 제가 이렇게 그래픽 카드로 설정했습니다. 화질은 매우 높음이고요. 비트레이트 같은 그 수치를 입력하는 건 안 나와 있더라고요. 그냥 낮은, 보통, 높음, 매우 높음, 울트라라고 다섯 가지 종류의 품질 설정이 이렇게 돼 있더라고요. 그 중에서 제가 4단계인 매우 높음으로 설정해 놨습니다. 현재 그래픽 카드 대란이 여전히 현재 진행형이죠. 지금 44%, 45% 이렇게 찍고 있네요. 이거는 그냥 송출용이 아닌 오로지 녹화용으로만 사용하고 있습니다. 말하자면 뭐 이게 뭐 인텔 CPU의 그저 내장 그래픽 카드하고 요 하나는 잘 보시죠. 요거 그냥 외장형 그래픽 카드 꼽는 거, 이렇게 두 개 코덱을 나뉘어서 사용하고 있습니다. 어떻게 보면 시스템이 복잡해 보일만 하죠. 지금 제가 사용하는 게 이게 원컴이거든요. 카메라를 잠시 보여드리도록 하죠. 자, 조심해서. 자, 보이시죠? 컴퓨터 한 대뿐입니다. 다른 거 뭐 별거 없습니다. 다시 카메라를 제대로 갖다 놓겠습니다. 이렇게 시스템을 구성하게 되는 겁니다. 그럼 나머지 하나가 남았죠. CPU. CPU가 어떤지 보도록 하죠. CPU는 뭐 별거 없죠. 이거는 거의 안 쓴다고 보시면 되겠습니다. 뭐 굳이 쓸 거면 여기서 굳이 쓸 거면 X264라는 코덱을 쓰면 CPU 100%를 활용하고 사용할 수 있게 됩니다. 다만 최악의 단점이 그 CPU 사용률을 높아진다는 게 최대 단점입니다. 코스로만 가지고 이게 송출하거나 녹화하는 거기 때문에 시스템에 부담감을 가지지 않을 수가 없게 됩니다. 그래서 제가 앞에서 보여드렸다시피
여기 요건가? 아 여기다. 그 인텔 CPU의 내장 그래픽이 하고 퀴싱크죠. 그 다음에 요건 그냥 엔비디아 그래픽 카드 GTX 1650 이렇게 두 가지만 가지고 현재 방송과 녹화를 진행하고 있다는 점입니다. 제가 걱정되는 게 그거죠. 아 이게 두 개 송출하면 화면과 소리가 밀리지 않을까 많이 걱정했습니다. 다행히 아직까지는 뭐 GPU 0번, GPU 1번 인터넷은 그닥 걱정할 게 없어. 500메가짜리만 그거 쓰고 있습니다. 1기가 사용해봐야 저한테 무의미한 게 어차피 게임을 안 하거든요. 뭐 게임을 손을 놓은 지 오래됐죠. 한 6년 전인가 5년 전? 뭐 그렇게 될 겁니다. 자 그러면 다시 그 보죠. 자 보이시죠? 지금 전체 자, CPU 메모리 디스크 0, 디스크 1, 이더넷, GPU 0, GPU 1이라고 이렇게 나와 있죠. 뭐 저의 시스템 구성은 이렇습니다. 그럼 혹시 컴퓨터 사용 어떻게 되신지 궁금하실 수도 있겠죠. 그 화면을 보여드리도록 하죠. 자 보이시죠? 자 굳이 여기선 나 드래그 하거나 눈으로 보진 않겠고요. 자, 여러분이 알아서 이렇게 찾아보시면 되겠습니다. 네, 이렇게 보여드렸고요. 오늘 제가 여기서 알려드릴 건 다 알려드린 걸로 기억하겠습니다. 유튜브만 하니까 뭔가 허전한 느낌이 없지 않아 있습니다. 이제 앞으로 저의 길잡이이자 동행자 역할 해줄 분이 있죠. 그것은 바로 요거. 자, 에센스 국어사전 특장판이죠. 제가 이와 관련된 영상을 녹화해 둔 게 있죠. 방송과 녹화를 동시에 해 둔 게 있죠. 유튜브 이거 제 여기. 자, 일단 화면 넘어가서 이 세 가지 있죠. 토크작도 유튜브, 국어 서적, 국어 대내대전 사전 이렇게 나와 있죠. 여기서 토크작도 유튜브 누르면요. 이제 그동안 이제 방송했던 걸 녹화해서 아니면 그 동영상 편집 프로그램을 통해서 그 동영상 편집 프로그램을 통해서 편집해서 업로드하거나 아니 무편집으로 업로드하고는 합니다. 이제 제가 당분간 편집할 분은 편집할 거고요. 뭐 그냥 편집하기가 너무 힘들거든 무편집으로 그냥 바로 업로드하는 형식으로 가겠습니다. 다음 화면 넘어가면요. 여기서 관련 있죠. 이제 그동안 제가 방송해놨던 게 나와 있죠. 여기 유튜브에 지금 올려져 있는 것들은 그냥 대부분 그냥 녹화했다 봅니다. 그러니까 스트리밍 저장해두고 그런 방식은 아니라 그냥 앞에서 보여드렸죠. 제가 그 지포스 그래픽 카드 GTX 1650 그래픽 카드를 가지고 녹화만 사용해서 자 이렇게 무편집으로 이렇게 업로드합니다. 간혹 편집하기 하겠죠. 자막을 입혀가지고요.
이것도 여러모로 떠올리게 되더라고요. 편집해서 그러니까 이제 동영상 프로그램을 통해서 이제 필요 없는 부분 화면을 자르고 이제 자막 입히는 작업을 하겠죠. 이게 시간이 오래 걸립니다. 시간이 오래 걸리다 보니까 그만큼 피로도가 이게 높을 수밖에 없는 작업이기도 합니다. 그래서 제가 당분간 무편집으로 그대로 이렇게 유튜브에 동영상을 업로드합니다. 한번 화면을 훑어보면서 보도록 하죠. 여기 아프리카 TV 처음 하는 거다 보니까 제가 이렇게 특별히 보여주는 겁니다. 물론 재생은 안 되겠죠. 여기서 제가 재생했다가 화면을 이게 편집해야 되고 일이 많아지기 때문이죠. 다 됐죠? 자, 지금도 보시죠. 뭐 실시간, 이거 지금 실시간으로 생방송하고 있다는 얘기입니다. 물론 여기 좌측 상단에 라이브라 표시돼 있죠. 잠시 채팅창 볼게요. 예, 아직까지 시청자가 한 명도 없네요. 뭐 아직은 괜찮습니다. 일단 열심히 해서 하든가 해서 시청자 수를 올리고 유튜브의 구독자 수를 늘리기도 해야겠지만요. 어제 이거 아프리카 TV 이제 회원 가입하고 그 다음에 이제 여러 가지 설정하느라 시간을 많이 쏟았습니다. 물론 걱정 반 하고 두려움 반이게 되긴 하겠죠. 뭐 지금도 여전히 물론 지금도 여전히 두려운 게 한두 가지가 아니겠죠. 아프리카 TV에서 뭐 베스트 BJ를 칭호를 획득하다가 이제 파트너 BJ까지 칭호를 획득하게 되면 뭐 파트너 BJ에 대해 앞에서 언급했다시피 동시 송출은 안 된다고 했죠. 오로지 아프리카 TV만 가지고 단독 송출만 해야 한다는 그런 조건과 규정이 걸려 있죠. 이게 제가 걱정스러운 부분입니다. 계약한 성립한 상태에서 갑자기 계약 해지한다면 당연히 위약금을 물어야겠죠. 이게 휴대폰하고 똑같은 원리입니다. 그냥 계약을 파기하려면 위약금을 물어야 한다는 그런 벌칙과 같은 규정이 있죠. 잠시 잠깐 이렇게 떠들어 보니까 녹화한 시간이 30분 33초가 지나가고 있네요. 처음에 제가 이게 방송 녹화할 때는 약간 공포증이 있더라고요. 뭐냐면 물론 하나는 그죠, 무대 공포증하고 두 번째는 카메라 울렁증이죠. 이 무대 공포증하고 카메라 울렁증이 있다 보니까 이게 순간적으로 이게 여기 뇌정지가 오는 경우가 많더라고요. 약간 그 때문에 두려움이 없지 않나 싶습니다. 앞으로 어떤 콘텐츠를 해야 할지 뭐 정한 게 바로 그런 거죠. 뭐 답이 이미 나와 있죠. 뭐 그냥 토크 있죠. 뭐 토론 일상 뭐 이런 거 소통하는 거죠. 뭐 이 콘텐츠를 주력으로 나가고자 합니다. 오늘은 간단하게 이렇게 방송과 녹화를 해보았습니다.
자, 그 전에 녹화 시간 제가 잘못 읽었네요. 25분 27초라고 나와 있네요. 제가 그 생방송 걸로 잘못 본 것 같습니다. 자, 그러면 오늘은 아프리카 TV와 유튜브를 송출하면서 오늘 물론 어제는 아프리카 TV 송출을 시험했으나 오늘은 본격적으로 처음으로 시도해보는 그런 콘텐츠였습니다. 앞으로 뭐 이렇게 진행할 거고요. 이제 여기서 마무리를 하겠습니다. 시청해주신 여러분 감사합니다.